오늘 낚시해 볼 포인트에 도착했습니다. 저 안에 hom통 쭉 보면은 여기 다리 있죠? 다리 밑에서 앞전 영상, 그 앞전 영상 찍은 거거든요. 이건 오늘 처음인데 한번 해볼게요. 저 위에 도로가 왼쪽 편에 차 대놓고 내려왔습니다. 엉망이네, 엉망. 녹조 장난 아니네. 저 안으로 들어가야 되겠다. 앞전에 비가 와서 들어가서 하려다가 그냥 나왔던 포인트 들어가는 게 딱 오늘 날씨가 안되고 현재는 첫 번째, 두 번째, 이제 세 번째. 오늘 낚시 진짜 안되네. 네 번째 포인트. 여기서 잠깐 해보고 오늘은 철수해야 되겠네요. 낚시 너무 안 되네. 나가네? 내가 좀 찍어. 나가네. 이렇게 접근을 해야 돼. 이렇게, 바닥에 가면. 바닥에 가면.